怪不得我请他吃酒，他不来，到我家独自躲进书房内。原来韩兄有苦衷。曹德贵做事心太亏，何所去禀告爹爹知？慢来，这件事还需细细问明白。韩兄开门，韩兄开门。韩兄，啊，老人家，我与韩兄有几句要紧的话要说，你快歇息去吧。 周兄，时光不早，我要同你说一同回去。 韩兄，你，这几句话是差不得两个时辰的。啊，老人家，快去吧。请问韩兄，一别五载，可有定亲啊？ 我，哦，没有。 我知道你定过亲，是曹德贵之女。我拜过孔明会算的。 事过境迁，一笔勾销了。 是不是用赖婚？ 哦，不说也罢。 韩兄啊，韩兄，我与你情同手足，平时无话不谈，你就是有天大的事，今夜也要同小弟讲个明白。 我， 走吧。 哦，时光不早，我要走了。 站住！我的脾气你是知道的，今天不说，我就在此说到天亮。 这，你，老为你讲话少防备，隔墙有耳他也听得，子不相比难当风。这兄啊，提到你人把眼睛在， 不认为你， 岳父亲戚势利嘞。 岳父是谁？ 就是那曹德贵。 曹德贵有几位亲戚？ 只有一女曹素。 是不是新房里的新娘子？ 曹德贵瞒天过海把丫鬟。 那你万万不能答应啊！ 我虽不敢承受。 曹小姐之意呢？ 她夙愿未定。真情在。脚。情难舍，母子难分，今朝好友临离子，我本兴高采烈回家中，不料遇到这尴尬。只怪那媒人太糊涂，不明了好花早有主。曹德贵背信弃义，投门呀，我不计后人，夺人之爱少林寺。为人要光明磊落，十里呀你，我悬崖勒马常不是。否则我会对朋友受奸人，走错一步要悔一世。如今是同做高商入洞房，我是无法过这眼前事。有了，诸位既胸怀坦荡人人爱，有理无愧真君子，有理无愧真君子。走上前来把礼施，汉兄啊，不知在何来请官司。若知新人是真少，我情愿做和尚，光棍一辈子，背上权当我代替，入洞房是你自己事。你二人长寿别情配将友，有趣重圆，有趣重圆。